전생 만민님 내 인의 말씀을 들어보소. 이 세상에 나온 사람 이득으로 나왔는가? 석가열의 공덕으로 아버님 전에 별을 임전 명을 빌고 제승 임전 복을 빌어 인내 일신 탄생하니 그 부모가 우리들을 빌러낼 제 어떤 공력 들었을까. 신자리는 자비하신 부모님이 모시고 마른 자리 하기 눕혀 음식도 맛을 보고 쓴 것은 부모님이 잡수시고 단 것은 낙이 먹여 혼 유언을 자른 밤에 목이 빈데 떠들세라 고단하신 몸이지만 괴롭다고 하느시고 다 떨어진 살부채로 설렁설렁 흔드시며 온갖 시름을 다시네. 동지에서 딸 서람 풍에 백설이 휘날리며 그 자손이 출세라 왼저절 물려놓고 영태 허리를 툭닥치며 사랑에 못 겨워서 부모님이 하신 말씀 은자동아 금자동아 만측청산 보배동아 순지근곤 이월동아 나라에는 충신동아 동계간내 후예동아 일가친척 과목동아 친구간의 신이동아 동네방네 기염동아 호색비다 한처색동아 재색비다 노색동아 소반의 구슬동아 경주남산 수정동아 조개 아래 진주동아 금은밤에 횃불동아 7년 대한 강문나래 빛발같이 또 반길동아 금을 주면 너를 사며 은을 준들 너를 사랴 잠 잘 자고 잘 크거라 하늘에 구름 밀듯 뭉실뭉실 잘 크거라 백양나무 배순도 뜻 두루쫄 잘 자르라 모래밭에 수박 굴듯 둥글둥글 잘 굴거라 전태산 폭포처럼 줄기차게 잘 자거라 해지중지 길언정은 사람마다 부모응공 생각하면 태산도 무겁잖고 하해도 깊잖도다 의와 청춘 분님 내야 또 한 말씀을 들어보소 태산 같은 부모님 내 사랑으로 설라에서 보이자라 20전후 출가하여 자손 나서 길러보니 부모 흥공을 모를 소냐 부모 흥공을 갑자하니 의 흔가
한 백발이여 면치 못할 죽음이라 아 인간의 희곤거라 이라는 이 막을 송가 주온 조는 단련녹이나 왕소는 기불기라 우리 인생 늙어지면 다시 정치는 못하니라 여보시여 청춘들아 너가 본래 청춘이면 귀인들 본래 백발이냐 백발이라 웃지 마소 꽃이라도 낙화지면 호든 나비 아니오고 땅기라도 고목이면 눈먼 새도 비단 옷도 떨어지면 물갈래로 돌아가고 좋은 음식 쉬어지면 수채구렁 찾아가네 하물면 우리 인생 늙어서 죽어지면 화장장터의 공동묘지 이 북망산천을 찾아간다 전에는 진광대왕 제2전에 조광대왕 제3전에는 송제대왕 제4전에는 오간대왕 제5전에 염라대왕 제6전에는 편성대왕 제7전에는 대산대왕 제8전에 병등대왕 제9전에는 도시대왕 제10전에는 전륜대왕 승명삼자 불러내어 어서 가자 빨리 가자 네 분부라서 그 역할을 명이라 지체할까 신랄 같은 이내 몸에 팔뚝 같은 새사슬러 은은해니 혼비백산 나 죽겠네 형사심리 회장마야 꽂힌다고 서름하라 명년삼을 봄이 되면 너는 다시 피엄마는 우리 인생 한번 가면 다시 오기가 어려워라 부모 형제가 많다 한들 허는 누가 빚인가며 금은 옥백이 많다 한들 금은 가져서 놓자 하리 공수래 공수근대 빈손 빈몸을 나왔다가 빈손 빈몸을 돌아갈 때 사자 한상 동행되어 멀고 먼 길을 가고 마니 이 그 아니도 가소로냐 담배 골고 모은 재산 인정 한 푼 수골 손가 저승으로 옮겨올까 한점 부처 가져올까 아, 의복 벗어 흔정 서며 열두 대문 들어가니 우스기도 끝이 없고 두렵기도 중량 없다 그와 청춘 사람들아 젊었을 때 고행하여 노생을 장안하여 극락세계 국경가세 3일 수시는 천재보여 백년 탐물일조 허진인데 3일 동안 닦은공덕 천년이 간도 보배되고 백년 동안 탐한 재물 하루
와 징징거린데 공수대 공수그라 백년도 모살인생 공룡같은 인생살이 물 위에 거품이여 위에 수위에 부평초라 칠팔실벌 살더라도 일장춘몽이 꾸미로다 인계산천 맹산군도 죽어지니 천체였고 백자청송광구 향도 죽어지니 허사로다 망고영웅 진시황도 허산춘초장더러구 글자라던 이태백도 기경산천 하여 있고 천하 명장 조폐황도 오강월야 흔적어고 우선하던 한무제도 분수춘풍 한탄이라 천하명리 변장이도 죽기를 후면하고 망고일부 석숭이도 할 수 없이 돌아가니 영웅인들 얼자느며 호걸인들 죽자느냐 영웅도 자랑 말고 호걸도 말을 마소 진실하면 수인 결과하는 날에는 미타 성전이 아니 볼까 일생일사 믿음없어 백년광음 몽중이라 북이 영마가 좋다 하나 달팽이 불 다름없네 새벽이 설 구설된다 얼마 오래 보존할 용 같은 이 세상에 초로 흰색 들어보소 인간 질식 고래회